아침 잡사님께요. 갱년기 아빠시더. 내가요, 한 1년을 뭐 낚시하고 캠핑을 댕겼자니까요. 근데요, 요새요, 캠핑을 가보요. 난리도 아니라요. 진짜 막 지랄도 풍년이라고, 뭐, 시래기를요, 뭐, 오만상 막 버리고 가고, 그러고요. 사람들이 너무 많아가, 가보면 막 시끄러워요. 새벽까지 막 술 처먹고, 떠들고, 난리도 이런 난리가 없니다. 그래가요. 한 번은 또 이런 일이 있었니다. 바로 옆에 텐트에서요. 12시에요. 팝송을 틀어가지고요. 억수로 크게 틀어가지고요. 한 40대 중반쯤 되는 뭐 부부도 아닌갑시다. 그 둘이 가요. 팝송을 틀어놓고요. 아이고 약해. 내가 막 너무 사실어봐가지고 막 말이 안 나와. 이제. 그 안에서 뭐 팝송 틀어놓고 극하면 안 들릴 줄 아는데요. 밖에서 잘 들리디다. 참아. 뭐 극하는 사람들도 있디다. 그래가지고요. 막 캠핑을 접은 게 아니고요. 우리 안 사람하고요. 둘이 그냥 조용한데 산 좋고 물 좋은데 요 땅에다가 뭐 주말 농장을 하나 사뿐니다. 주말에는 이제 막 여 와가지고 캠핑하고 막 농사도 좀 배우고 뭐 할랄거요. 요거를 주말 농장을 샀는 진짜 이유는요. 우리 한 사람하고 내하고 이제 나중에 꿈이 다 키워놓고 뭐 요런 데 와가지고 뭐 생활하는 게 그게 뭐 꿈이랍니다. 뭐 만니다 뭐 자연인을 나는 자연인이다 그걸로 많이 봤니다. 그래가 요걸 하나 구입했는데요. 나도 막 내년이 막 나이가 막 50이시다. 한 10년만 막 우리 한 사람하고 막 농사 짓는 것도 배우고 뭐 요래 좀 따듬으면 뭐가 돼도 뭐 안 들릴게요. 그래가지고 좀 미리 좀 시작해 봅니다. 뭐든지 막 미리 준비하는 게 안 좋을게요. 야, 그나마요. 오늘은 막 농장 소개만 뭐 잠깐 그냥 할라이드. 야, 막 농장을 간단하게 소개를 한번 해볼게요. 오늘요 일하다가요 막 천둥 번개가 지금도 막 치고 있는데 비가 와가지고 그래가 영상을 찍고 있니다. 여기가 이제 들어가는 입구인데요. 와 지금 막 소나기가 갑자기 막 짜드네요. 이거는요 뭐 삼면이 우리나라는 삼면이 막 바다로 둘러싸였자니까요. 이거는 막 삼면이 전부 막 산이시다. 산 앞이고 뒤에고 옆이고. 예, 이거는 뭐랄까봐 이제 농사 지으려면 물이 있어야 되잖아요. 그래 요 지하수를 이제 먼저 사람이 요래 뚫어 놨더라고요. 전봇대도 있어가지고 전기도 요래 있고요. 전봇대가 있어가지고 지금 막 천둥 번개 시기친이다. 평수는 한 600평 뭐 좀에 넘고요. 여기 이제 들어가는 길이고요. 요짝에가 이제 요짝에 밭인데 먼저 하시던 분들이 막 농사를 옳게만 안 짓는 값이다. 이게 지금 지친객하는 풀인데 은근키는 아니고요. 이게 막 억수로 막 씨가 퍼져가지고 이래 있네요. 그리고 대추나무하고 요런 건 좀 많이 신기해 있네요. 이거 전부 막 돌비고 돌비가 진짜 많이 돼요. 이거는 보여. 이걸 짜가지고 좀 위에 활용을 좀 해봐야 됩시다. 그러고요 농장 뒤로 요래 계곡이 있는데요. 예. 지금은
요래 물이 흐르는데요. 조금만 가물면은 물이 마르지 싶어요. 그래도 막 경치는 막 억수로 좋아이다. 계곡을 좀 더 들어가 볼까요? 지금 천둥치고 막 비가 와가지고 또 비가 오니까 물이 또 요래 계속 흐르고 하네요. 요자는 뭐 농장 뒤에 계곡 옆에 경치시다. 이게 기암괴석이요. 희한하다 희한해. 참 희한하다 진짜. 요거는요 호두나무인데요 한 100년도 더 됐는 것 같아요. 거짓말 아니고요. 이게 뭐 억수로 크더라고요. 호두가 막 달리긴 달렸는데요. 이 나무가 하도 커가지고 이거 뭐 다 이거 뭐 그림의 떡이시다. 이거 뭐 너무 높아가 뭐 따먹지를 못하시다. 아이고 농장 소개는 간단하게 요래 하고요. 이제 주말에요. 요 이제 우리 한 사람하고 와가지고요. 그래가 뭐 영상도 찍고 농사도 짓고 캠핑도 하고 막 그래 하려고요. 앞으로 뭐 잘 좀 지켜봐 주이소. 고맙습니다.